గైస్ యాక్చువల్గా ఇప్పుడు టైం వచ్చేసి 1:30 అయితే అవుతుంది, మిడ్ నైట్ అర్ధరాత్రి. సో మాకైతే ఇప్పుడు ప్రజెంట్ రూమ్లో అయితే మన దగ్గరలో సిటీ అయితే లేదు. సో రూమ్లకి అయితే ఇబ్బందిగా ఉంది, హోటల్ రూమ్ కూడా. సో అందుకే ఇక్కడ టెంట్ అయితే వేసుకుంటున్నాము. ఇది వచ్చేసి మంచి నిజంగా భయంకరమైన 100 ప్లేస్ అండి. కానీ కింద అయితే విపరీతంగా సౌండ్లు వచ్చాయి. సో విపరీతంగా అయితే సౌండ్లు అయితే రావడం జరిగింది, కానీ ఏంటనేది మాకు అర్థం కాలేదు. అందుకే ఇక్కడే ఉండి బ్రో రిలాక్స్, ఇక్కడే ఉండి ఏమన్నా ఉంటే కన్నా ఖచ్చితంగా పారానార్మల్ యాక్టివిటీ జరిగితే కన్నా వెళ్తాము, వెళ్ళి క్యాప్చర్ చేయడానికి ట్రై చేస్తాము. ఎందుకంటే మాకు ఆఫ్టర్నూన్ నుంచి అయితే అసలు ఫుల్ టైర్డ్ అయిపోయాము. కొంచెమైనా రిలాక్స్ అవ్వాలి, కొంచెం తోటి పడుకొని ఏమన్నా అవి కానీ అట్లాంటి శబ్దాలు అవి కానీ వినపడితే కనుక ఖచ్చితంగా కిందకి వెళ్ళి కవర్ చేయడానికి ట్రై చేస్తాను. మనోడు పడుకున్నా కానీ నేనైతే వదిలేదు లేదు ఈరోజు. సో ఓకే గైస్, నెక్స్ట్ రేపు వచ్చింది వీడియో చూడండి.